아, 헤이, 좀 가만히 좀 있어라. 자, 신호탄 다시 줘야 되지. ADHD야? 음. 아, 제발 신호탄으로 지랄하지 마, 제발. 적당히, 적당히. 아, 이거 그냥 만원경 그냥 주지 말까? 쓰잘데기 없는 거? 쓸데기 없는 거라니. 그냥 주지 말까? 야, 너 어떡할래? 안 줘도 돼. 안 줘도 돼. 오케이. 어쩔 지불량 수 기행 없어. 중에. 기행종 그냥 아무거나 설치해. 그 거인들 무리지어 소환해라. 따박따박 그렇게 하지 말고. 아이씨 빨려라. 아이씨, 씨발아. 뭐 어떻게? 아니 씨발아, 내가 할게 그냥. 얘들아, 좀 가만히 좀 있으면 안 될까? 너가 무리지어하라고 얘기 안 했잖아. 지체장이야? 아니, 야, 벽의 조사 시작했는데 그냥 문 앞에 거인이 있으면 뭐 어쩌라는 거야. 아 그거 문제였어. 아 장애, 그럼 얘기하지. 장애야 너. 아니 씨발 이거. 그럼 얘기를 자리에 해야지 좀 지불량. 가만히 있으라고, 이 야, 내가 설치할게 ADHD. 그냥. 니 꺼져 그냥. 와 욕 진짜. 아니, 아, 이건 네 잘못이 맞잖아요. 꼬마 임마. 아 씨발 돌아버리겠네 그냥. 벽 안에서 하는 거 아니야? 야, 벌써 밤 되려 한다 씨. 야 밤에 시작하는 거 얼마나 낭만있어. 메이지로 너. 그냥 아 개인 메이지로는 발 다치는구나. 미친 새끼. 오케이. 아, 나 화공으로 거인 소환한 거 보여주면 안 되는데. 아이씨, 좆될 뻔했네. 아 단장이 없으니까 내가 단장이다. 아, 지랄하지 마시고. 너 브라질 보낸다? 지불량 설명하려는 거 뭐야? 얘기해봐. 설명해줄게. 설명하려는 거 없어. 그냥 장거리 수색 진영 잘 지키고 제발 단장 말 잘 듣고 게이짓만 하지 말자 얘들아. 자 다 들었지? 말 선하고 갈까 이제? 아이, 지랄 노노. 아, 맵 존나 넓네 씨. 지가 안 들어놓고 지랄이야 씨발. 왜 하고 있어? 봐. 내가 애들 대형 맞춰보고 있을게. 말 주고 그니까 씨발. 아, 말 지금 주면 안 되는데? 왜? 이거 말 기다려봐 일단. 너네들 못 믿어? 와 진짜 지블리야. 못 믿으니까 하는 소리 아닐까? 그럼 진모차도 먼저 꺼낼까? 그래, 집마차만 미리 꺼내놔. 아, 님들 신호탄 쏘는 법 알죠? 아이, 그 신호탄 무슨 의미 있는지 알죠? 모르는 사람들은 빨리 디코에서 설명 봐봐 빨리. 나 몰라. 아, 디코 봐 빨리 이 새끼야. 자, 가스가 없는 나 지금 날라다니느라 가스를 다 썼는데. 지블리야 뭐 이미 누가 먼저 쓰고 있다는데 너 어디 씨발 설치해놓고 도망갔니? 뭔 소리야? 어? 여기 방앗간에서 씨발 지우라잖아. 아 나왔네. 렉 걸려서 그렇구나. 렉 줬다는데 씨발. 뭔 렉? 뭔데? 아니 가스를 꺼냈는데 5초 뒤에 나왔어. 아 5초래 10초. 어. 거의 별로 소환 많이 했네. 존나 많이 했네. 기다려봐. 좆됐네. 하... 그냥 오는 길에 내가 알아서 지울게. 우리 마차가 누구지? 어, 마차 손. 야, 그거 둘 다 그냥 한 손을 명. 들라니까 앞에서 튀어나오는 건 오케이 타 타 뭐야? 타 타 아무거나 타 아무거나 타. 아무거나 말고 그냥 가스랑 칼날도 없는 그냥 마차 태워. 아이 씨발로 많이 꺼냈는데. 아이 씨발아 그냥. 너가 야 신마차가 쓰면 당연히 가스랑 저거 태워야지. 알았어, 뭐 알았어. 하는 거야? 그렇게 두 개 태워 그럼. 아씨, 그래. 존나 아 깐깐하네. 됐다. 안 움직인다고? 야 답이 좋댔. 없노. 공지야 좆됐어. 공지 공지야 지블리야 좆됐어. 야, 말 어떤데? 고 말 고장 지블리녀나 이게 뭐야? 내려봐. 좋댔어. 지블리녀나 이게 진짜네. 뭐야? 좆됐네. 왜 이래 이거? 예뭐 선생님들 나 거의 사람- 진짜 얼마 소환 아닌가? 잠시만. 존나 많이 하긴 했다. 기다려봐. 어디 보자 어디 보자.
야 휴머노이드 이 개새끼들. 야! 야! 큰일 났다. 야 말 하나 스폰을 했는데 나오질 않아. 내가 말했지 렉 X된다고. 어씨 큰일 났네. 우리 또 못하나? 걷자. 야, 너 씨야 빨리 버그 수정해. 오늘 집어치고 버그 수정해. 죽겠. 아 기다려봐. 일단 그게 문제가 아니라 거인을 좀 지워야 되겠어. 아, 말 조져. 야 조짐. 야 운전 되는지만 계속 확인해봐 지금. 아 너네는 너희 자리에 있어 이것들아. 운전 안 돼. 왜 자꾸 안 튀어나오는 돼? 거야? 어. 지금도? 야, 말 칼찌에서 다시 손해봐. 야 죽이면 안 돼. 다음은 그거 비틀주로 죽여 없애야 돼. 말 참 야, 빨리하십니다. 말 아직도 안 움직여? 한 놈만 뒤졌어. 우리 아 말 저것도 안 뒤졌다. 말 원하지 칼찌인데 마라. 말이 안 죽어. 심지어 안 움직여. 큰일 났어 우리. 아 아 예, 시간 써주신 선생님들. 일단 나중에. 저희도 사실 이렇게 될 줄 몰랐는데. 야 잠깐만 기다려봐. 이거 일반 말도 안 되나? 야 그냥 쉬었다 하고 내가 그냥 알아서 그냥 하는 걸로 할게. 야 일반 말도 안 된다. 야 일단 쉬었다 해. 그래. 나 그냥 지불야, 안 해버릴게. 내일이나 하자. 내가 어차피 토요일이잖아. 아 내일은 뭐- 내가 안 되는데 그럼 일단- 내가 하지 뭐. 일단 쉬었다 하고 다시 들어오고 그냥 내가 임의로 설치하는 식으로 할게. 어차피 모이니까 상관없어. 벌써부터 난관이냐 씨. 거의 최적화해라. 어우, 그래서 씨발. 끝이야? 어? 이야. 뭐 어쩔 거야? 아 돌아버리겠네. 아 니들 물려, 알아서 너. 그거 리셋해라. 너만 돌아, 나도 돌아. 야, 집마차 일단 꺼낸다. 어. 박스랑 칼날. 문제 한번 봐볼까요? 된다. 집마차 타. 아니 준아 왜 소환을 하나를 하고 가 제발. 왜 그래? 욕하지 마. 아, 욕한 적 없어요 미안한데. 꺼내지 마. 왜 애 기를 죽이고 그래? 야 10명 왔다. 단짝에 대해서 좋은 말 해주지 못할 망정. 리셋하고. 말 운전하지 마. 가만히 있어. 말한테 왜 그래? 말한테 말도 그러지 달리고 마. 싶을 거야. 아니, 뭔 소리야. 말을 달리지 못하게 하고 묶어두는 거는 말학대야. 모이라고. 야 신호탄 없는 사람. 선생님들 티 안 바뀐 사람 있으세요? 신호탄 없는 사람 없지. 빨리 말해요. 아 밴드 안 줬다. 밴드가 아니라 붕대입니다만. 망토 옷 꺼내봐. 물 좀 챙겨올게 시블리야. 입으시고. 이러면 내가 상상하는 그런 게 없는데. 자, 내가 님들한테 말 줄 건데 말 좀 라이브 간격 좀 벌린 다음에 틀어주세요. 그 꺼낸 다음에 그냥 타고만 있어봐.
바닥에 찍으면 그거 되거든. 이 새끼야 임시 거점까지 왔잖아 임마. 라이브 좀 어? 야 틀어주세요. 임시 어차피 이거 야 임시 거점하고 리더 스폰하지 마. 이거 어차피 상관없어 이거. 하. 라이브 좀 틀어주세요. 예, 기다려 보세요. 말 꺼내고 타고만 있어봐 얘들아. 저 위르게는 누구 말이냐? 화공 켜드릴게요. 저는 이거 김바위 칠게요. 뭐야? 김바위가 뭔 소리야? 훔친다고. 오케이. 나 말이 안 하는데 지블리야. 나 임시거점이 들어왔는데. 그거 그거 그냥 타. 네가 알아서 꺼내 네 거는. 스마일 내 옆에 있는 거 타. 이거 타? 지블리가 가만히 있어 뺏는 게 맞아? 얘들아. 잠깐만 나 말 그냥 일반 말까지 다 지워버렸네. 죄송. 말 없는 사람 스마일한테 받아라. 다 탔네. 말 다 있잖아. 너만 없어 지금. 그래? 그럼 돼. 단장 이프들 거 타야 되는 거 아님? 아니야 이거 내 전용 말이 따로 있어 이거. 하얀색. 와 진짜 내 거랑 똑같은데. 아. 야 비틀즈 어디 갔냐? 오케이. 잠시만. 자 다 나 따라오세요. 잉 내가 어디라고? 야 진마차 맨 마지막에 따라와. 너희 멈춰. 진마차 맨 마지막. 멈춰 이 장이. 저 새끼 쳐박았다 저거. 아이씨. 새끼 쳐박았다. 몰아버리겠네 그냥. 야 진마차 저 장애인들. 야 진마차 다시 꺼내. 저 전능아들 저거. 야 속도 늦춰. 멈춰. 달려, 그냥. 쳐박는다. S 꾹 눌러. 야 입체 기동 장치로 급 커버할 수 있으니까 그거 잘 이용해봐. 이봐 단장의 새끼가 하는 말이 말 수시 나라가 아니야. 이치기동치로 알아서 커버해 나가. 야 좌익 우익대로 그 무리 지어가지고 서봐. 3열로 3열이요? 내가 2열 중간에 아, 딱 서 있을 거고 2열로 쓰자. 2열로 딱 서봐. 이 진마차 아니, 장애인들아. 진마차 뭐하냐. 야 진마차 다 내려. 지우고 다시 꺼내와 니들. 속도가 안 다 멈춰진다잖아. 내려. 오케이. 비벼사, 죽는 씨발. 게 아니야. 입묘사는 뭐? 속도가 안 멈춥니다는 씨발. 뭐 지블리- 총알이 안 나갑니다도 아니고. 돌아버리겠네 그냥. 근데 지블리야 그거 알아? 어? 우리 1회 때가 이거보다 훨씬 스무스했어. 뭐라고? 우리 1회가 이거보다 훨씬 스무스했다고. 총은 또 누가 쳤어? 내가 쳤어. 그렇구나. 1열이니까 내가 애냐 앞이구나. 이 진마차 하나가 없는데. 진마차 하나 없다. 꺼내라 했잖아 내가. 저 왜 안 옴? 아. 가스가 스폰이 안 돼. 어? 종구 놀려. 가스가 스폰이 안 된다고? 그럴 리가 없네. 야 비켜봐. 어두워 안 보여. 잠깐. 스폰이 안 돼. 되네. 되네. 되잖아. 뭐야? 게이. 자 선생님들 1열은 맨 앞이에요. 오케이 12시에 출발하는 걸로 알고. 12시 하려면 아직 몇 시 남았냐? 3시간 정도 남았는데. 게임상으로 게이야. 야 내 말 김빠이 친 새끼 누구야? 야 문 열 테니까 그 반자이 아. 끼는 새끼들 그냥 다 배날게. 내 말 어디 갔지? 새로 꺼내. 게이들아 내 말 어디 갔노? 아우 그냥 말. 야 이 장면 오랜만이다. 부금 안 트노? 부금 틀어? 기다려봐. 부금 틀까? 국룰이 있잖아. 아니 진마차 장애인아. 애냐야 말 타라. 뭐야 나 새 거 꺼내는데. 자, 아이, 일단 개새끼야. 두 개 버려, 주소인데. 그냥. 야 이거 출발할 때는 바로 장거리 수색 진영이 프린츠. 아니라 어떻게 해야 되냐면 일단 그냥 3열로 날 따라와. 진마차는 야. 그냥 나중에 출발하고. 진마차 우리 다 나가고 나면 뒤에 따라와.
아니 우리 다 나간 다음에 진마차가 따라오는 거야. 우리는 속도를 50 오른쪽 아래 보이는 개수가 50이 될 때까지만 딱 50 속력으로만 갈 거야. 하지만 거인이나 그런 게 거인이 우리 말보다 빠르시 그냥 말 좀 빠르게 해가지고 좀 나무에 걸리게 하거나 그런 것까지는 허용이야. 그냥 달리죠 씨발. 그냥 오케이. 그런 식으로 하고 진영은 최대한 반 이 원형으로 장애인은 만들고 내리니까 진영. 지랄이야. 야 이 장애인 프린스. 아, 와 야 이 말 내리면 달리는 버거 아직도 있냐? 그거는 내 탓이 아닙니다. 너 탓이야. 다시요. 아 시작해 땅땅땅. 오케이. 자, 노래를 틀어야지 또. 아 야, 그래 뭐야, 에세 야, 컨벨 당한 거 아니가? 아니야. 이거 노래 잠만. 이거 까먹었어. 개 깐지나는 노래 이거 제목들을 다 까먹어가지고. 그냥 해 이 새끼야. 아이, 깐지가 없잖아. 중간에 나가시는 분들은 그냥 전사자로 취급하겠습니다. 시작하자마자 전사. 웁스. 중간에 그냥 음주가 말없이 좀 나가도 쓴거 쓰지 마. 상관없어요. 나가면 그냥 죽은 걸로 치겠습니다. 뒤진 걸로. 뭐가 뒤져? 지빌리야 그러면 안 돼. 자기 분대원들은 각자 자기 분대원 누구 있는지 기억하고 있으세요? 애녀야. 뭐 나 어디 분대야? 아이, 나도 몰라. 난리 났다 그냥. 내가 우익이야 맞지? 어. 나도 우익이야. 이거 들리려나 근데? 들린다. 오, 들린다. 가자. 오케이. 자, 지금부터 몇 회냐? 어두워서 뭐 안 보인다. 시작해라 그냥 빨리. 오케이. 자, 지금부터 제 24회 전 모의벽의 조사를 시작하겠습니다. 제 24에는 지랄. 자 오케이. 기다려. 달려. 가 얘들아 가 달려. 야, 속도 50 맞추라 했다. 50이 뭐지? 최대한 단장에 붙으세요. 일단 흩어지지 마시고 흩어지지 말라고. 단장에 붙으라고. 단장 야 들어가야겠다. 밀집 대 밀집. 이제 안녕 애녀야. 붕쉐. 붕이네. BGM이 살짝 잘못됐는데 이거 좀. 아 준아 너 뭐해? 야나 착해 빨라 씨발. 마차기. 준아. 야, 진마차 니들 자이기술 우익인지는 알고 있지? 니네 알잘딱 하자. 야, 장거리 수직 진영 전개. 야 이 장애인들아. 야 1년. 야 왜 8호가 내 앞이야? 쟤 내 앞에 야, 있는 거 일단- 맞아? 야, 일단 이대로 모양만 맞추고 있다가 강유형 지나면 그대로 계속 퍼지는 거야. 50m 이상으로. 이 새끼들 왜 50에 안 맞추냐 속도? 애녀야 뭐 미안한데 너가 D가 맞아. 푸들이랑 SJ가 나보다 추월해 있는 게 맞아. 내 앞에 있어야 돼. 야, 일단 선두열들 빨리 앞으로 지나가가지고 수직 진영 맞춰. 야 간격 벌려? 1열들 모두 1인당 50m 야. 거리. 야 존나 멀려 존나 벌려. 8호 더가 저 뒤에 있는 나무 저 간격까지 쭉 벌려. 자, 이제부터 신호탄으로만 수화한다. 더 가라니까 옆으로. 존나 멀다 싶을 정도로 가. 야, 데브랑 SJ 나 추월해가지고 앞에서 해야지. 뭐해, 단장 먼저 죽으라는 거야 이거? 아니 준 이 새끼들 왜 지 혼자 자꾸. 자, 각자 보급방 역할들은 알아서 보급해주고 그러세요. 야, 데브 SJ랑 맞춰. 더 앞으로 가야지. 더 앞으로 1열. 오케이, 좋았어. 좋다. 오케이. 아 이지랄도 오랜만이노. 어딨어? 야 좌익 니네 일 안 하냐? 그거까지 신호탄 안 쏘래. 야 좌익 니네 뭐해? 그냥 니를 만들어. 야 진마차 저 새끼 왜 저기 멈췄어?
답이 없다. 야 진마차 그냥 실종된 걸로 할게. 뒤에 오잖아. 저거 실종 처리해. 와, 넌 나빴다. 빨리 와 빨리. 야 초록색 쏘면 다 따라 쏴야 되는 거 알지? 아니, 예. 여기로 가겠습니다. 어느 방향이야 이거? 오 씨발 신호탄이 안 보여요. 살짝 오른쪽, 살짝 오른쪽. 야 보이는 사람들이 다 따라 쏴야지 따라 움직이지 진혁. 아저씨, 내 오른쪽에 저거 누구야? 좀 더 야 걸리죠? 진마차 저거 왜 지 혼자 존나 빨라? 저 새끼 저거. 야 진마차 속도 어떻게 해? 저거 어떻게 떼 있는 거냐? 기행종한테 안 따라잡히겠네 저거. 진마차 왜 이렇게 사기? 야 진마차가 좀 후방에 있어야 되는 거 아니냐? 거인종이 무슨 색이더라? 기행종. 달려. 내 뒤에 달려. 내 뒤에 누구야? 야 SJ랑 MP 나 선두로 질러야 된다고요. 왜 자꾸 내 뒤에 있어요, 얘들아. 님들은 그냥 빨리 죽었어, 씨발. 씨발이 자기. 야 입체기동 안 걸리는 버그가 아직도 있어. 뒤졌어. 어? 어이가 없네. 야 입체기동이 허공에 걸리는데 저거. 야 저거 몇 명이 뒤지는 거야 저거. 야 좌익 소멸. 차이 아니, 전멸. 우익 전멸. 야 우익 소멸. 지블리 저거 맞아? 아닌 거 뭐, 아닌 뭐. 거 같아. 뭔 일을 한 거야? 저거 거인 꼬라지 저거. 아 나는 권한이 있으니까 브링을 아이 2를 쓸게요. 아 그냥 원치로만 보세요. 투는 하지 마시고. 응 했어. 아니 야. 이게 맞냐고. 아세요, 라이브 보죠. 야 앞에 박대리. 야 앞에 애냐말 그냥 가고 있어. 야, 야 달려. 내발. 오케이 거대나무 숲까지 간다 그대로. 이거 맞냐? 아닌 거 같아. 야 이거 내 말 아닌데? 어? 야 근데 우익 어디 갔냐? 잠깐. 야 이거 스마일 거야. 아니 우리 뭔 사이에 죽어 있어 나. 아니 저 기행종 버그 아직도 있어. 아니 지블리야, 우익 왜 전멸했냐고? 몰라. 기행종 두 명한테 전멸당했어 그냥. 원작 고증 씨발. 그냥 타는 이유 없어. 그냥 기행종 두 명 만나서 뒤졌어. 원작 고증 너무 세게 했다. 버그 고치라고. 거인이 아 그냥- 좌익이네. 야 그냥 그대로 달린다 앞으로. 야 여기 씨발 야, 그러네. 엄청난- 야 가스 왜 우익 왔냐? 가스 왜 여기 왔냐? 아지요. 야 간격 더 벌리자. 야 우익 좀만 더 오른쪽으로 벌려. 아 옵치하러 갈까 이제? 아 죽은 사람 가도 돼. 나 가도 돼? 나 가봐. 아 옵지충 저거. 그럼 가. 옵치하러 갈게. 자 님들 그 수색 진영 일단 거대나무 숲 저희 통과해 갈 거거든요. 그 수색 진영 좁힐게요. 모이세요 조금. 얘들아 간격 좁혀. 다 따라 쏘셔야지. 그렇지. 아 태양. 아 태양. 아 태양 만세. 태양 만세. 너무 야 이거 뭐야? 이건 좀 아니야. 심각한데. 아니 왜 마차는 살아 있?
집은 9시 10분에 있다가 30분 동안 준비하고 10분 동안 말 타고 있어. 자 이거 그 거대나무 숲 저희 이쪽으로 가자. 야 기행종이다. 잡을 수 있나? 저거 잡아야 되는데 야 일단 그 하나- 잡았어. 씨발 뒤지질 않아 이 새끼 왜? 야 뭐가지 끊었잖아. 그거 은근 억까 심해. 잘 잡아야 돼. 지마차 뭐야? 지마차 뭐야? 지마차 뭐야? 잡았어. 나이스. 내 말. 야, 아프노. 그냥 완전히 좁혀 그냥 2열로 만들어 그냥. 일단 전부 처리했고 이거 씨발 화면이 빨간 게 왜 자꾸 뜨냐? 번쩍번쩍 거리는데. 아 야 이거 괜찮은데? 잠깐. 그 진영 아 예, 낙오됐어요. 낙오됐어요. 빨리 오세요. 날 두고 가지마 이 10년들아. 빨리 오라고. 우리 속도 50으로 와. 어. 내가 그걸 말해요. 따라가. 이 빨간 건 왜 쏜 거야? 그러면 또 내가 거인을 소환할 수밖에 없잖아. 야 이 10년아. 하 전방. 게이드라 빨간 거 쏴. 야 우익 교전해. 우익 교전해 저거 잡아. 마차시켜야 돼 잡아. 자 일단 최대한 야 기행종 후방에 기행종. 와 저거 왜 이렇게 하는 거냐 진짜. 야 이제 야 마차 위로 올려. 준 너 올라가야 돼. 푸들 전사. 어? 야 이거 보완할 게 많다. 야 맞다. 야 내려봐 맞다. 터질 거. 아저씨 화장실 갔다 와도 돼? 아 빨리 갔다. 야 가스 어디 갔어? 아 오네. 아준 내려봐. 내가 말 못. 아 못. 아니. 얼마나 처디진겨. 뭐야 왜 컨트롤 고장나지? 마차 그냥 여기다 놓을게. 자 잠깐 생존자 몇 명이야? 일단 재보급하시고. 야 가스 마차 냅둬. 야 이 씨발 왜 배고 지랄이죠. 그냥 밴드 써. 밴드가 없어. 밴드 칼마차에 있어. 저 칼마차 어디로 가냐? 야 저거. 오오. 아니 어디서 진짜 들려. 야 칼마차에 밴드 있어. 피어스타. 그러면 57분이네. 빨리 가자. 근데 수색진영 수색진영 아는 생각보다 깨끗한데? 그냥 우리 최대 속력으로 갈게요. 복귀야? 최대 속력 복귀. 야 이 새끼야 내 말을 쌤치고 있어 전현. 와내 말을 김빠이 하네. 나도 김빠이. 내 말이 사라졌어. 네 말 내가 김빠이 침. 게르트루드. 근데 야 칼마차 누구야? 준. 준 빨리 타. 거기 아니야. 뒤에 있어 뒤에. 예.
빨리 가야 돼. 그쵸. 우리 이제 전속력으로 갈 거야. 오케이. 일단 다 모여. 일단 수색 진영의 의미가 사라졌어. 그런 그 이상 일단 우리는 답이 없노. 일단 선두를 제외한 나머지들은 그냥 아무데나 내 옆에 쓰면 되고 그대로 최대 속력 70km로 바로 벽 안으로 돌아야 돼. 오케이 출발. 오케이. 빨려. 아 핀. 야 전방에 거인. 일단 그대로 달려. 진짜 몽거인인지 나 까먹었거든. 이동. 기행 중이라고. 어? 저 멀리도 뭐가 있는데. 저. 저 멀리 저거 뭐냐? 어. 저거 뭐냐? 야 이 새끼들 굳었는데? 야 아유, 기행 중이다 기행 중이다. 야 제치고 도망쳐 그냥 전속력으로. 최대한 교전. 야 저 새끼 왜 교전하고 있어? 야 야 이러면 속도 늦출 수밖에 없다. 야 50으로 달리. 씨발 잡았다. 다시 늦추고 복귀하면 다시 늦는다. 저거는 왜 가스마차 교전을 하고 있냐? 그러니까 보급인데. 인원이 없어 우리 예전 같지가 않아. 예전에 그 100명 있던 데가 아니야. 내가 위험해지면 네가 나섰잖아. 어? 가스는 좀 뒤에서 사려. 몬스터와 최대한. 우측으로. 나 근데 우리 다 죽은 아니 저거 팔 존나 흔드는 거인 그거 없애야 돼. 아왜 그거? 아니 후크가 안 걸려. 공중에 걸려 진짜로. 존나 먼데. 그거 그 타이밍 맞춰서 딱 모으면 하. 그게 말입니까? 난 저 앞에 저거 뭐냐? 거인이지. 어? 모르겠어. 어떻게 최고 속력으로 간다지 않았냐? 최대 속력으로 가자. 어떻게 됐어 지블리야? 지금 일단 반이 죽었거든. 푸들도 뒤졌어. 사랑이야? 야. 지금 절반이 죽었는데요? 근데 이게 조사병단이잖아. 이게 조사병단 값 잘하지. 이 10년. 야, 존나 큰 놈이다. 15m다 저거. 야, 기행 중. 후방에 기행 중. 야, 진짜 저거. 야, 저거 잡지 말고 그냥 튀어. 무조건 튀어. 약간 가스마차 버리고 칼마차 타는 방법도 있다. 야 야, 저거 가스 너 튀어. 내가 어그로 끌게. 야 저거 눈깔 찌르자. 가스 아니. 눈깔 찌르면서 야, 잡자 얘들아. 가스 저 장애인데. 잡아 얘들아. 쪼리지 마. 할 수 있어. 죽었어. 저 장애인 새끼 저거. 와 진짜 패급 되죠. 아쉬운 거고. 아니 근데 씨발 단해진 게 존나 어이가 없는데 단장은 안 죽냐? 진짜 개쩔고 단장. 야 너가 하. 보여줘 지블리. 드디어 잡았다. 나 키스 사진 내야 임마. 보여줘 임마 너가. 야, 가스 저 새끼 나대 다 뒤졌어. 야, 나 지금 가스 갖고 가는 중. 야 그냥 애냐 가스 갖고 오지 말고 그냥 칼마차 타라.
그니까 왜 나대 저 새끼. 저 새끼 크롤러 잡으려다가 먹혔어. 야 거인 잡는 게 재밌는데 지블리야. 아, 거인 소환 좀 많이 해줘. 많이 해. 안 된다. 네 아니라고 진짜. 야, 얘들아 저 나 사람- 나고데스터 뒤에. 조사병들은 원래 90%는 죽고 시작하는 거야. 이미 90%는 죽은 거 같아. 아니 아직 90 안 죽었어. 거인 소환하자 많이 하자. 아 오케이 이번엔 단장이 잡는 모습 보여줄게. 단장 저러다 뒤진다 저거. 단장 지구가 개추. 오케이 잡았어. 오. 이게 단장이다 임마. 소환해라 임마. 두 마리 소환해놓고 이 정도 많이 했지 너? 그냥 하남자 그냥. 야 대열 지켜 빨리 가자. 나한테 씨발 이 대열이란 걸 지켜준 적을 본 적 없어요 씨발. 와 드디어 찾았다 저 새끼들. 저기로 넘어가네. 작전이란 거는 시작하고 5분 만에 깨져요 항상. 아 재밌는 거 좀 해볼까. 뒤에 기행종 몇 마리 붙이고 갈게. 아 내가 소환해줄게. 어 어. 그건 안 된다. 애니야 보고. 야 근데 이거 말이랑 속도가 똑같은 게 없는데 기다려. 됐다 스폰했다. 알아서 오겠지. 야 지블리야 보여줘. 아니야. 야 저 새끼들이 저거 은근 빠른데? 야 저 뒤에 뭐가 오는데. 야 저거 은근 빠른데? 야 FG 튀어 콩지야 좆됐어. 콩지야 좆됐어 튀어. 아하하 야 앞에도 있다. 야 앞에 뭐가 존나 많다. 지블리야 칼 들어 보여줘. 오케이. 야 우리 이거 다 잡고 간다. 안 죽었어 잡고 지블리야. 오케이 단장 분명. 손 잡히면 개추. 야 잡히면 야이 개추. 새끼들 속도가 은근히 빠르다. 야 따라 잡히는 것 같은데. 지블리 잡히면 개추. 지블리 개노잼 한번 잡혀줘야지. 잡았다. 와. FG 네가 희생해. 야, 저 뒤에 잡자 지블리야. 얘들아 보여줘 뒤에 보여줘. 얘들아 뒤에 봐봐. 답이 없네 그냥. 야 저 새끼 뒤졌어. 야 저 새끼 뒤졌어. 야 살았나? 지블리 야, 지가 우리 50으로 유지하라면서 지는 70으로 달리네 진짜. FG 죽었어. 예말 죽은 사람 칼 맞췄다 빨리. FG 뒤졌어. 공지야 좆됐어. 지블리야 우리 맵을 이따고 할 거면은 말 속도를 좀 더 올리자. 오케이 오케이. 야 4명밖에 없는데? 최대 속도 120으로 하자 120. 뒤에 하나 저거 살아있는 거 아니야? 아니야 야 생환자 4명밖에 없어. 야 지블리야 너무 많이 살았다. 앞에 몇 명 더 소하자. 야 대포 없어? 대포 없어. 야 저거 위에 있어 저거. 야 대포 그럼 뭐 죽은 시민팀에서 못한. 빨리 써. 야다 변경해줬으니까 죽은 사람들 빨리 그 성벽에 있는 대포 좀 쏴줘. 야, 지블리야 크랄러 서야죠 크랄러. 안 된다. 개새끼야. 지블리야 기어다니는 데 소환해줘. 진짜 옆에다가 소환해줘 옆에다가. 아 애들- 큰일 날 소리 하고. 애들 스릴 좀 늦게 하죠. 아 스릴 느끼게 한번 해줘야겠다. 오 잠깐만요 이건 아닌데. 잠시만요 이거 오해입니다. 아 단장은 먼저 튄다. 와 단장이 개쓰레기네. 안 됐다. 야 스마일 방병 문 닫아가. 스마일 없어, 그거 새끼야. 닫아. 파로가 희생을. 오케이. 야 지블리 문 닫는다. 지블리 성문 닫는다. 아이 뭔 소리야. 야 지블리 성문 닫는다. 너희 버린다. 야 주둔병단 어디 있어? 히카나. 야이 개새끼들아 들어갈 수가 없어. 좋댔어. 야 침맞춰 버려. 침맞춰 버려. 얘냐. 나 들어왔어.
다시 쏘질 못하노 이거. 아 되네? 장전이 느리구나. 근데 모의고사 약간 좀 모의고사래 씨발. 아 너 때문이잖아. 어떻게 할 거야? 야 니네 거기 있으면 대포 쳐맞고 뒤진다. 야 생존자 써야 돼. 생존자. 나 나